హాయ్, గుడ్ ఈవినింగ్ ఆల్. ఇక్కడికి చీఫ్ గెస్ట్గా వచ్చేసిన అఖిల్ గారికి, రకుల్ అండ్ లక్ష్మి గారికి అందరికీ గుడ్ ఈవినింగ్ అండి. రాజ్ కందుకూరి గారు, శ్రీధర్ గారు, గుడ్ ఈవినింగ్ ఆల్. నేను చాలా సినిమాలకు పాటలు రాశానండి, బట్ కొన్నే మనకి హార్ట్కి దగ్గరగా అనిపిస్తుంటాయి. గౌతమ్ ముందు కథ చెప్పినప్పుడు ప్రతి సిచ్యువేషన్ చాలా కొత్తగా అనిపించింది. ఈ స్క్రీన్ ప్లే కొత్తగా ఉంది. ఎవ్రీ సిచ్యువేషన్లో పదాలు అంటే కరెక్ట్గా పడితే మంచి పాటలు అవుతాయి అనిపించింది. నాకు శ్రవణ్ మ్యూజిక్ డైరెక్టర్ అవ్వకముందు నుంచి 10 ఏళ్ళ నుంచి తెలుసు. ద బెస్ట్ టిల్ డేట్ అని చెప్పొచ్చు. చాలా మంచి మ్యూజిక్ ఇచ్చాడు శ్రవణ్. ప్రతి పాట అంటే ఇలాంటి చిన్న చిన్న సినిమాల్ని సుమంత్ గారు ముందు సినిమాలు తీసుకుంటే ఆయన కథ నచ్చితే తప్ప చేయరు. లేదంటే ఆయనకున్న పొటెన్షియల్కి, స్ట్రెంత్కి ఇప్పటికీ ఒక 50-60 సినిమాలు చేయాలి. బట్ ఆయన గోదావరి, ప్రేమ కథ, గోల్కొండ హై స్కూల్ ఇలాంటి చూజీ స్టోరీ నచ్చితే తప్ప చేయరు ఆయన. ఇలాంటి ఒక చిన్న కథ, చిన్న ప్రొడ్యూసర్కి ఆయన ఓకే చెప్పి చేశారంటేనే కథ ఎంత బాగుందో అర్థం చేసుకోవచ్చు. డెఫినెట్గా యూ లవ్ దిస్ మూవీ. నేను సినిమా చూశానండి, చాలా మంచి ప్రయత్నం, చాలా చక్కటి కథ. ఇలాంటి సినిమాని ఆదరిస్తే ఇంకొన్ని సినిమాలు వస్తాయి ఇలాంటివి. సో మ్యూజిక్ కూడా ప్రతి పాట సందర్భోచితంగా, అర్థవంతంగా, చక్కటి సాహిత్యంతో, మంచి సంగీతంతో సాగిపోయే పాటలన్నీ. ఆల్రెడీ ఆడియో రిలీజ్ అయింది, మంచి హిట్ అవుతుంది. బట్ మీరందరూ సినిమాని చూసి ఆదరించి హిట్ చేస్తే ఇలాంటి ఇంకా ఎన్నో మంచి సినిమాలు వస్తాయని చెప్పి ఎక్స్పెక్ట్ చేస్తూ థ్యాంక్ యూ అండి. సో గో అండ్ వాచ్ ఇన్ థియేటర్స్, కిల్ పైరసీ. థ్యాంక్ యూ ఆల్. థ్యాంక్ యూ కేకే గారు.